안녕하세요. 저는 해박이고요. PC랑 이렇게 촬영하게 돼서 저한테는 되게 좋은 추억이었고요. 또 이렇게 바자를 처음 찍는 건데 처음 찍는데 커버부터 찍어서 너무 좋아요. 바자 많이 사랑해주시고 또 제가 커버로 나오는 11월호도 많이 봐주세요. 감사합니다. 드디어 돌아옵니다. 드디어 앨범이 나왔습니다. 5집 앨범이죠. 정규 앨범까지 스페셜 앨범을 준비해서 우리 아시아 팬들을 위한 앨범을 준비했어요. 그래서 나온 게 레이즘이라는 I gotta be a bad boy. I'm gonna be a bad boy. I gotta be a bad boy. 전 앨범과 비교하자면 새로운 모습과 새로운 장르를 시도를 해봤어요. 약간 조금 더 음악적인 요소들을 추가를 해봤었고 일렉트로닉이라는 장르가 그다음에 여러 가지 장르 소스들을 한번 같이 섞어봤어요. 그래서 아마 좀 좋아하실 것 같아요. 많이 사랑해주세요. 저한테 아이돌은 진짜 저는 사실 게으른 게 제일 아이돌이에요. 모두 다 너무나 잘하시는 분들이 많잖아요. 아이돌하고 그리고 기준에 있어서 너무나 잘하시고 근데 저도 마찬가지인데 저는 근데 저한테 가장 큰 점은 게으름이에요. 조심하시고요. 네, 건강하십시오. We'll be right back.